హాయ్ అండి, అందరూ ఎలా ఉన్నారు? బాగున్నారా? మేము కూడా బాగున్నాము. ఈరోజు ఏంటంటే సండే రోజు వ్లాగ్ అనమాట ఇది. నిన్న బహుశా డ్యాన్స్ ప్రోగ్రామ్ అయింది కదా, మీరు ఆ వీడియో చూశారు చాలామంది. ఏంటంటే ఈరోజు నిన్న డ్యాన్స్ ప్రోగ్రామ్కి వెళ్ళి వచ్చేప్పటికి బాగా లేట్ అయిపోయింది. మేము మార్నింగ్ లేచేటప్పుడు కూడా 12 అయిపోయింది అనమాట. మార్నింగ్ కూడా కాదు, ఆఫ్టర్నూన్ 12 అయిపోయింది. మేము ఏదో ఇంట్లో లైట్గా టిఫిన్ అయితే తినేసాము. ఇంకా మాకు ఇంట్లో గ్రాసరీస్ కూడా ఏం లేవు, ఎందుకంటే సాటర్డే వెళ్ళి తెచ్చుకుంటాం మేము. నిన్న అటు సంక్రాంతి సంబరాలకు వెళ్ళాము కాబట్టి ఇంట్లో వెజిటేబుల్స్ కూడా ఏమీ లేవు. ఎలాగో సండే కదా అని చెప్పేసి బిర్యానీ బుక్ చేసుకున్నాము. ఈరోజైతే స్నో పడుతుంది, స్నో స్ట్రోమ్ ఉందన్నమాట. హెవీగా అయితే లేదు, అంత చలి కూడా లేదు, అంత వణుకు కూడా ఏమీ లేదనమాట. సరే ఇప్పుడు ఏంటంటే మేము ఇప్పుడు బిర్యానీ అయితే బుక్ చేసుకున్నాము. మాకు దగ్గరే జస్ట్ 3 minutes డ్రైవ్ అనమాట మాకు ఎక్కడికి, ఇప్పుడు మనం ఉండే అపార్ట్మెంట్ నుంచి. ఇప్పుడు ఏంటంటే వెళ్ళి ఇప్పుడు ఈ లైట్కి కార్ క్లీన్ చేసుకుని వెళ్ళి తీసుకోవాలి బిర్యానీ. అయితే మీరు అనుకోవచ్చు ఇంత చల్లో వెళ్ళి బిర్యానీ తీసుకోవడం అవసరమా అని. కాకపోతే ఇక్కడ తప్పదు, మన లైఫ్ ఎలా ఉన్నా కూడా అది చాలామంది కూడా బయటకు వెళ్తూ ఉన్నారు. ఇక్కడ ఏంటంటే మొన్న అంత హెవీ కాదు కాబట్టి, ఇది నార్మల్ జస్టే కాబట్టి ఇది ఆల్మోస్ట్ 6 months కూడా ఇలాగ ఒక్కొక్క చోట అయితే కురుస్తూ ఉంటుంది. ఇంకా మనం వెళ్ళి మన అవసరాలు అవన్నీ తీర్చుకుంటూ ఉండాలి. ఓకే, ఇప్పుడైతే మనం హైదరాబాద్ బిర్యానీ హౌస్కి వెళ్దాము. వెళ్ళే ముందు ఒక చిన్న వీడియో, కార్ని ఇప్పుడు మేము ఎలా క్లీన్ చేసుకుంటున్నామో మీరు చూసేయండి. ఇక్కడ చూడండి, ఇక్కడ చూడండి చెప్పలే, ఇక్కడైతే చూడండి ఎలా పట్టేస్తుంది స్నో. చెప్పలే, ఇక్కడైతే చూడండి ఎలా పట్టేస్తుంది స్నో. సో ఇక్కడ గరాజ్ తీసుకోవాలంటే కార్కి $100 ఎక్స్ట్రా అనమాట. చాలామంది అయితే ఇలానే బయట ఇలానే పెట్టేస్తారు, ఎందుకంటే రెగ్యులర్గా స్నో పడదు కదా. మేము కార్వి క్లీన్ చేసేవి తీసుకుందాం అనుకుంటున్నాము, అలానే అయిపోతుంది. ఈసారి అయితే తీసుకోవాలి. ఆటోమేటిక్గా కార్ హీటర్ ఆన్ చేస్తే ఫ్రోజ్లోగా అదే మెల్ట్ అయిపోయింది. బహుశా నీకు ఎందుకు మా నాన్న క్లీన్ చేస్తారులే. కార్లో కూర్చో బహుశా, నువ్వు వెళ్ళి. మనం వెళ్ళేది 2-3 minutes డ్రైవ్ అయినా ఖచ్చితంగా కార్ అయితే క్లీన్ చేసుకుని వెళ్ళాలన్నమాట. అది ఇక్కడ రూలు. ఎన్నింటి వరకు ఉంది స్నో? మీ ఆటల తర్వాత త్వరగా కానివ్వండి. ఎన్నింటి వరకు ఉంది స్నో? చలి కూడా లేదు, మెయిన్ అది కవరు, విండో కవర్ కొన్నాను బేసిక్గా, కాస్కోలో కొన్నాను స్నో కవర్. కానీ ఈడు పట్టిపోయా, లేట్ అయిపోయింది కదా ఇప్పటికి. అదేసి వెదర్ రిపోర్ట్ కూడా చెక్ చేయాలి. బేసిక్గా ఏంటంటే మేము వెదర్ రిపోర్ట్ కూడా చెక్ చేయలేదు. థర్స్డే ఫ్రైడే కంటిన్యూగా బహుశా డ్యాన్స్ ప్రోగ్రామ్ ప్రాక్టీస్కి తీసుకెళ్ళడం. సాటర్డే వచ్చేసి నిన్నే కదా డ్యాన్స్ ప్రోగ్రామ్కి వెళ్ళడం. అలా వెన్స్డే వచ్చేసి కాస్ట్యూమ్స్ అవన్నీ చెక్ చేసుకోవడం. ఇలా కంటిన్యూగా ఈ వీక్ మొత్తం ఆల్మోస్ట్ బిజీ అయిపోయాము. ఇక్కడ ఏంటంటే చాలామంది వెదర్ ఎప్పటికప్పుడు ఇలా చెక్ చేసుకుంటూ ఉంటాము. ఓకే అండి, మరి మన వాళ్ళు అయితే కార్ని క్లీన్ చేసేసారు. ఇప్పుడు మనం హైదరాబాద్ హౌస్కి వెళ్ళిపోదాం. ఫ్రెండ్స్, ఇప్పుడైతే మనం హైదరాబాద్ హౌస్కి వచ్చేసాము. లోపల ఎలా ఉందో ఏంటో చూద్దాము, మీరు కూడా వచ్చేయండి. మేము బుక్ చేసింది విజయవాడ ఫ్రై పీస్ బిర్యానీ. ఇది వెళ్ళే వే కాబట్టి ఇది ఇక్కడ ఐస్ కొంచెం త్వరగా మెల్ట్ అయిపోయింది.
మన కారు టైర్స్కి ఉందా జస్ట్ స్నో కంటుకొని కొంచెం ఇలా బుద్ధి కొంచెం అంటే కొంచెం బుర్రలాగా బుద్ధి చూడండి పీస్ ఎలా పడిందో. ఇదిగా హైదరాబాద్ హౌస్ ఇక్కడ నుంచి హైదరాబాద్ హౌస్. మరి దాన్ని ఓకే లోపలికైతే ఎంటర్ అయిపోయాము. ఇక్కడ ఏంటంటే వీకెండ్ స్పెషల్ అనేసి ఫ్రైడే సాటర్డే అవి బోర్డు. ఇక్కడ మేము ఒక 1/2 అవర్ ముందే ఫోన్ చేసి ఆర్డర్ ఇచ్చామన్నమాట. మనం ఫోన్ చేసి ఆర్డర్ ఇవ్వగానే వాళ్ళు ఏ టైంకి వచ్చి పిక్ చేసుకోవాలో కూడా చెప్తారు వాళ్ళే. ఇక్కడ బిర్యానీతో పాటు ఇంకా కొంచెం మన ఇండియన్ స్నాక్స్ కూడా ఉంటాయి. బేకరీ ఐటమ్స్, స్నాక్ ఐటమ్స్ అన్నీ ఉంటాయి. అలాగే ఇక్కడ కిడ్స్ కోసం ఇక్కడ వీళ్ళ ఒకటి క్యాండీస్ లాంటివి పెడతా ఉంటారు. బహుశా క్యాండీ కోసం చూస్తుంది. ఈరోజు ఏంటంటే అది సైడ్ పెట్టారు, ఎప్పుడు ఫ్రంట్ ఉంటుంది. బహుశా అయితే క్యాండీ తీసుకుంది. ఇప్పుడు మనం ఇంటికి వెళ్ళిపోతున్నాము. సరే బిర్యానీ అయితే తీసేసుకున్నాము. ఇంటికి వెళ్ళాక క్వాంటిటీ ఎంత వచ్చింది ఏంటి రేటు మొత్తం అన్నీ చెప్తాను. ప్రజెంట్ ఇక్కడ పార్కింగ్లో మొత్తం స్లో అయిపోయింది. మీరు అనుకుంటారు వింటర్ వస్తే అన్ని చెట్లు చెట్లుకున్న ఆకులన్నీ కింద పడిపోతాయి అని, మరి ఈ చెట్లకి ఎంత కింద పడలేదని కొన్ని ఆ చెట్లు చాలా చెట్లు ఆకులు చాలా బాగా ఉంటాయి. అవి స్లోగా కింద పడలేదు కారము అంటే మనం తీస్తే వచ్చేస్తాము, కానీ స్నోకి మాత్రం రావు. అందుకని ఫ్రెండ్స్ ఇంటికైతే వచ్చేసాము. బిర్యానీ క్వాంటిటీ అయితే ఎలా ఉంది, ముగ్గురికి సరిపోతుంది. అండ్ రైతా అండ్ బిర్యానీ గ్రేవీ ఇచ్చారు. ఇది వచ్చేసి $16 అనమాట. ఇంచుమించు 1300 to 1400 మన ఇండియన్ మనీ. ఏంటంటే మనం సెలెక్ట్ చేసుకున్న బిర్యానీని బట్టి ఉంటుంది. మనమైతే ఇది విజయవాడ ఫ్రై పీస్ బిర్యానీ. ఇంకా చాలా ఉంటాయి అన్నమాట ఇక్కడ బిర్యానీ, చికెన్, మటన్ అన్నీ. ఓకే అండి, ఇంతటితో అయితే ఈ వ్లాగ్ ఎండ్ చేస్తున్నాను. మీకు ఈ వీడియో నచ్చినట్టయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మరొక వీడియోతో మళ్ళీ కలుద్దాం. అంతవరకు బాయ్ బాయ్.